기계 인간과 놀라운 싱크로율을 보이는 이것은 기계가 아닌 바로 사람입니다. 샤브샤브 기계 인간 크리에이터이자 점주죠. 중국의 도우인에서 핫해진 그녀의 채널은 로봇과 비슷한 분장과 움직임 때문에 진짜 로봇이 아닌가 하는 의심을 받기도 했습니다. 움직임을 보니 웬만한 로봇들 저리 가라인데요. 원래 무용 전공인 그녀는 식당을 운영하며 자신이 연습하던 기계 움직임을 보이기 시작했죠. 손님들의 반응은 대단히 좋았습니다. 그리고 그녀의 동영상 채널도 인기 몰리 중입니다. 사업도 하며 자신의 전공도 살리는 그녀의 삶이 덕업일치 즐기는 삶이네요.